วันนั้นมี อบต. คนนึ่ง เปิ้นไปบนไว้ว่า เออ ถ้าได้เป๋น อบต. นี่ ถ้าได้เป๋น อบต. จะไปบวช 3 วัน 7 วัน ได้เป๋นแต๊ ได้เป๋นปุ๊บก็จ๋ำเป๋นได้ไปบวชอะ ก่อนไปบวชวันเนี้ย ตกเมื่อเจ๊ามา ตุ๊ลุงจะไปฮับตานตุ๊เจ้าเก้าต๋น ตุ๊ลุงวัดจ๊างลองปู๊น บ่ใจ้ ก็เปิ้นจะไปฮับตานน่ะ บ่ได้ว่าหยัง ฮู้บ่ ตุ๊เจ้าขาดไปต๋นน่ะ ตุ๊ลุงก็นี่ยายจ้างเนี่ย ลูกศิษย์ลูกหา ตุ๊ลุงครับ ตุ๊ลุง นี่หยัง บัดเดี๋ยวนี้ตุ๊เจ้าขาดไปต๋นเน่อ โห แล้วยายอะ แหมวัดเปิ้นบ่ได้มานะ วัดไหน วัดผ้ายืนน่ะ เนี่ย สมมุตินี่นะ เอามาเดียว เอานึ่ง เอาเนี่ย บ่เอา ต้องเอาไก๋อะ เอาฮิมเนี่ย เปิ้นบ่ได้มาละ โห แล้วยายอะ ตุ๊ลุงก็ปากหม้อได้ เอาตุ๊ อบต. ไปปะ วะ ก็เลยไปฮ้อง ตุ๊ อบต. มานี่ก่อน จื้อหยังวะ จื้อ อบต. ละ มานี่ก่อน วะ นี่หยังครับ ก็เดี๋ยวไปสวดมนต์กับตุ๊ลุงเน่อ เข้า ตุ๊ลุง ผมบวชตะวาเนี่ย ผมไปได้หยังสักอย่าง เออ ได้บ่ได้บ่ต้องปาก ไปนั่งตวยกั๋นเนี่ย มันตึงได้ซอง นี่วะ อันตุ๊ลุงก็ได้ แปลงใจ๋หาลูกน้อง เอาวะ ถูกกำสั่งมาก็จ๋ำเป๋นไป แต๊ไปนั่งลุ่ม ตุ๊เจ้าแปดต๋น เปิ้นก็สวดมนต์เยอะๆ เป๋นเกิ่งชั่วโมง อันตุ๊ลุงบ่หื้อปากอะ ว่าบ่ได้ก็บ่ต้องปาก มันก็บ่ปาก มันก็นั่งเนี่ย มันตึงได้ซอง ปอกเปิ้นสวดจบหมดอะ เปิ้นก็ตานตุ๊เจ้าต๋น 500 500 500 500 มาตัดต๋นสุดท้ายเนี่ยกะ บ้านคนจีนหรอ ลื้อนั่งหลับเอาไป 100 เดียว ว่า ลื้อนั่งหลับเอาไป 100 เดียว ก็ตุ๊เจ้านั้นมันหลวกอะ มันเป๋น อบต. มันหลวกอะ ไอ้เหี้ย อั๊วบ่ได้หลับนะ ไม่ได้หลับยังไง อั๊วเห็นลื้อหลับตั้งแต่เขาเริ่มสวดอะ หลับจริงๆ อั๊วบ่ได้หลับ ลื้อทำไร อ้าว ไอ้เหี้ยทำไร อ้าว อั๊วทำบุญหาเตี๋ยอั๊ว 400 วัน นั่นแหละ ขณะตี้พระแปดองค์นี้สวดมนต์อะ อั๊วนี่นั่งตางในหรอก ใครสอนลื้อ พระครูโสภิตอะ อ้าว ก็สอนอะ นั่งทำไมตางใน ก็ส่งวิญญาณเตี๋ยลื้อขึ้นสวรรค์อะ จริงเหรอ จริงสิ งั้นเอาไปอีก 1,000 บาท ไอ้วะ ได้ 1,100 ก่อนนะ คนเฮาถ้ามันจ้างอู้มันได้กิ๋น ลองบ่จ้างอู้ไปได้กิ๋นใหญ่ อันสลุงเฮาจะหายก็ย้อนเฮาบ่จ้างอู้นะกา น้อยมึงนั่งเฝ้าระวังหายหน่อย และโยมตังหลายว่าดีแต๊ นี่คือมนุษย์ บ่ต้องไปเครียดมัน อาตมาเลยเป๋นว่า เนี่ย เปิ้นว่าเกิดมาจ้าดนี้นะ ปี้น้องอย่าไปสร้างบาปสร้างกรรม หื้อสร้างหยัง สร้างห้าอย่าง นึ่ง ปี้น้องต้องสร้างอะหยังฮู้ก่อ เกิดมาปุ๊บ ถ้าป๊นตี๋นสิ้นแม่มาปุ๊บ ปี้น้องตังหลาย เออ เฮาป๊นตี๋นสิ้นแม่มาปุ๊บ ถ้าหิมาหาได้ ใหญ่หน้ากล้าบานมา ต้องสร้างหยัง สร้างตี้อยู่อาศัยก่อนอันดับแรก แล้วเถิงวันนึ่งวันเฮาสร้างก่อ บางคนน่ะ บางคนสร้างตี้อยู่อาศัย ฮู้ เกาะกิ๋นป้อกิ๋นแม่ โอ้ ว่าดีแต๊ ปี้น้องตังหลาย บางทีป้อมกึ๊ดหน้ากึ๊ดหลัง เลี้ยงใหญ่กองหื้อใหญ่นัดตี้ เออ มีลูกมีผัว มีลูกมีเมีย เนาะ เออ แป๋งบ้านอยู่สักหลังนึ่ง บ่เอาอะ อยู่กับป้อกับแม่หั้นน่ะ แล้วก็บ่ผ่อบ่กอยเปิ้นน่ะ บางคนไปสนใจ๋หยัง กุนป้อ 21 กุนแม่ 12 ฮู้ก่อ เถิงวันเถิงวันเนี่ย ป้อแม่สองเฒ่าหาเลี้ยงลูกเลี้ยงเต้า บางครอบครัวเป๋น 10 อะ แล้วลูกเป๋น 10 ผ่อป้อผ่อแม่ก่อ บางคนไปสนใจ๋หยัง ปี้น้อง รออย่างเดียวอะ ก็ลองเปิ้นอ้างาบอ้างเงิงอะ เอาเข้าไหนพ่อง ได้เต้าใด ธ.ก.ส. กา ประกันชีวิตกา ผู้สูงอายุ แล้วเวลาเปิ้นเป๋นคนอะ หื้อหยังเปิ้นพ่อง สิ้นผืนใด เตี่ยวผืนใด เสื้อผืนใด บ่ได้หยังสักอย่าง ปี๋เก่าก็สิ้นเก่า ปี๋ใหม่ก็เตี่ยวเก่า วันป้อก็เตี่ยวเก่า วันแม่ก็สิ้นเก่าไง ได้หยังอะ จะได้ผ้าใหม่ครัวใหม่ก็วันนี้อะ ก่อนเปิ้นอย่างอี้นะ เซาะสิ้นใหม่เสื้อใหม่มานุ่งหื้ออี่แม่มีไหน อินดูเปิ้นกึ๊ดฮอดเป๋นคน มันเป๋นใย บ่ได้นุ่งได้หยัง แม่เป๋นเจ้าเอ้ย ว่า นุ่งผ้าใหม่ครัวใหม่ แต่งเนื้อแต่งตั๋ว มึงมีตังค์เต้าใด กูมีปัน กูมีหมื่น กูมี 500 มีเต้าใดหื้ออี่แม่ไปก่อน แล้วก็จ๋ำไว้เน่อ ไว้เต้าใดเต้าใดว่ะ ก่อนป้อแม่ดังอ๊อก เอ้า กูมา 2,000 มีไหนล่ะ หื้อป้อหื้อแม่ก่อ บางคนหื้ออี่สักอย่าง สนใจ๋หยัง เนี่ย เปิ้นว่าสร้างตี้อยู่อาศัย อินดูอี่ป้ออี่แม่ก็หาเลี้ยงเฮาหิมต๋าย กุนป้อ 21 แม่ 12 ลองอันเดียวฮู้จักกุนป้อ 21 แม่ 12 ฮู้หยัง ฮู้สักอย่างอะ ฮู้อย่างเดียวว่ามีตังค์ก่อ แจ้งบ่แจ้งมาแบมือ แล้วฮู้ก่อว่าอี่ป้ออี่แม่ตุ๊กข์หิมต๋าย กว่าจะได้ละบาทแต่ละสตางค์อะ ใจ๊เงินเป๋นประโยชน์ก่อ ลองผ่อเต๊อะ บางพ่องใหญ่มาดาปอจะเฒ่า บ่ฮู้บุญกุณอ่อนน้อม ถามเต๊ะถามตี๋ เป๋นไม้เป๋นค้อน พ่องยังถามเข็นฆ่าฟันแตง ยังบ่กึ๊ดเมื่ออี่ป้อกับอี่แม่ฮักละเหมือนแก้วเหมือนแสง มดง่ามมดแดงตึงบ่หื้อได้ใก้ ลูกเจ็ดแปดคนป้อแม่ทนเลี้ยงได้ จ๋นเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดเกี้ยวนัดไป ดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาไปขว้างในเฮีย มีผัวมีเมียจั้งบ่ใค่มาใก้ เมื่อป้อแม่เจ็บเป๋นหนาวเย็นเมื่อยไข้ ตึงบ่มาใจ๋แถมซ้ำสมบัติหลักฐาน ไฮ่นาป่าตางลูกยังหวังได้คนเดียว น้ำต๋าป้อแม่ตกอกเปิ้นเป๋นเปลว บัดนี้อี่ป้อก็ว่าอี่แม่คนเดียว ลูกยังเลี้ยงบ่ได้ ปะโธ่ ป้อแม่บางคนตุ๊กมีไหน ตอญอขึ้นตอญอล่อง อันลูกบางคนอย่างว่านะ เลี้ยงใหญ่กองหื้อใหญ่ ใหญ่มาเป๋นงูจ๋องปากห่อ นี่ แล้วมันนึกเถิงกา อุ้มต๊องเถิง 9 เดือนก่อน กึ๊ดเถิงป้อเถิงแม่พ่องกา นะ อาตมาว่า บ่ใจ้ว่าใค่ฮ้องเพลงหื้อฟัง อย่างตี้ว่าเนี่ย คิดเถิงแม่ขึ้นมา น้ำต๋าลูกก็ไหลอะ เพลงป้อเพลงแม่ละอ่อนฮ้องได้ก่อ มันฮู้ก่อ กุนป้อ 21 แม่ 12 มันฮู้ลอ กุนป้อ 21 กุนแม่ 12 มาจากไหน อี่แม่อี่ป้อเหย 21 2 กับ 1 12 1 กับ 2 มันเป๋นเลขกู้ ก็แต๊ก่า ก็กุนป้อ 21 กุนแม่ 12 ฮะ ก็ 21 ก็ 2 กับ 1 อะ 12 ก็ 1 กับ 2 อะ ก็หวั่นกั๋นไปหวั่นกั๋นมาก็ไปเป๋นหมู่เฮาเนี่ย ได้แหละ อะ เลขสองเลขเนี่ยมันหวั่นกั๋นมาหวั่นกั๋นไปก็เป๋นหมู่เฮามานั่งก๊อกๆ แก๊กๆ เนี่ย โอ้ แล้วบางคนตอบแตนอย่างเปิ้นพ่อง หื้ออย่างกับป้อกับแม่พ่อง ได้สักอย่าง อี่น้อยนี่บ่ฮู้เรื่องเตื้อนี่ แต่ก่อนนี่อี่แม่บางคนน่ะ ใผอี่แม่คนใดเกิดลูกบ้านน่ะ เกิดบ้านมันจะเหมือนเกิดโฮงยานั่นน้อย แล้วเกิดนี่นะ มันบ่ใจ้ฮ้องเพลงมาหรอก กว่าเกิดขึ้นมาได้ บ่ใจ้ว่า โอ้ เอาขนมเค้กมาวางกั๋น Happy birthday to you มันบ่ใจ้ บิดไปตางนู้นหน่อย บิดไป เอาสองอี่น้อยตี้มันมาเนี่ย มันจะได้เปี้ยลูกมันนะ อี่แม่นั่งฟังตุ๊ตั๋วเนี่ย เมื่อยเกือบสดออกก๋างอันผามมาบ่ะ มันบ่ใจ้ Happy birthday หรอก อี่แม่กว่าเกิดลูกขึ้นมาได้นะ ปัดเต๊อะ สุมาเต๊อะ ขอโต้ษเต๊อะ เดือดร้อนเมื่อยต๋ายโลด ฮ่า แม่เจ็บ เจ็บว่ะ โอ้ย ไหวละ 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 เฮ้ย เฮ้ย กูอยากได้ร่ำเหลือ ลูกเอ๋ย ออกมาเต๊อะ อี่แม่มัน เออ เฮาเมียดละ บ่หัน เฮาฮู้ก่า เฮาเตรียมงานละลูก บ่ต้องมายุ่งกับเฮา กว่าเกิดขึ้นมาได้ มันทรมานขนาดไหน อี่แม่ลองกึ๊ดเนาะ แล้วเฮากึ๊ดเถิงเปิ้นพ่องก่อ แล้วบางคนไปสนใจ๋หยังกับป้อกับแม่ เนี่ยปี้น้อง เปิ้นว่าสร้างตี้อยู่อาศัยอะ บางคนบ่สร้างตี้อยู่อาศัย ฮู้ปี้น้อง โอ้ บ่สนใจ๋ ป้อแม่ว่าหยังหื้อบ่ฟัง บางคนว่าหื้อป้อหื้อแม่เจ็บช้ำน้ำใจ๋เมื่อยต๋าย มีหมีเฮามัว เอาปี๋ใหม่เมือง เอาปี๋ใหม่ไทยนี่ 2555 นี่ อี่ป้อก็นั่งเนี่ย อี่แม่ก็นั่งเนี่ย ขอสุมาเต๊อะ ด้วยความเคารพ มีลูกเต้าคนใดก๋ำซ้า ก๋ำกระเช้าผลไม้อันมอกอี้มาหื้ออี่แม่กับอี่ป้อมีก่อ ถ้ามีก็ส่วนน้อย แต่ส่วนมากบ่มี แต่เอาไปหื้อคนอื่นมี เปิ้นไปซื้อห้างมา 400 ป๋าย 500 นี่งามเนี่ย โอ้ย งามเลย เปิ้นจะเอาไปหื้อคนนั้นคนนี้ ไปหยัง สวัสดีปี๋ใหม่ แล้วอี่ป้ออี่แม่ได้ก่อ ก็ยังว่าได้หยัง ได้เตี่ยว ได้เสื้อ ได้สิ้น ตั๋วใด ได้สตางค์กี่บาท เปิ้นได้สตางค์ อันเนี่ย ผู้สูงอายุ 500 ยังตวยมายืมแหมสองก่อนะ แล้วหื้อใหญ่ๆ แล้วโยมตังหลายยังกึ๊ดหน้ากึ๊ดหลังเนาะ แต่ก่า เอาซ้าผลไม้ไปสวัสดีปี๋ใหม่คนนั้น ปี๋ใหม่คนนี้ ซื้อส้มเข้าใส่ซ้า กิโล 60-70 กั๋นไป แกะนังบุ เยียบก็มี ใหญ่ก็มี ซื้อมาหื้ออี่ป้อตึงอี่แม่ นึกว่าเอาใส่ซ้างามๆ บ่ใจ้ลู เอาใส่ถุงแซ่วๆ บ่ใจ้กิโล 60-70 ลู เอาแบบ 2 กิโล 8 อี่แม่แกะใส่ปากแล้วคายขว้างมันส้มอะ อย่างงูใส่อะเนี่ย จบข่าว แล้วฮักป้อฮักแม่ตี้ไหน แล้วกุนป้อ 21 แม่ 12 ไปไหน น้อยตุ๊ลุงว่าถ้ามึงเมือได้ก็เมือได้เฮ้ย บ่ใจ้ไล่นะ ก็ยังว่านะ ถ้ามึงเกินนี่มึงก็ใส่ไอ้ตุ๊ไปเถอะ กำไรเดือนอยู่ ให้มันกำไรเดือนอยู่ ว่าเล่นมันบ่ได้ แล้วโยมตังหลายลองกึ๊ด กึ๊ดพิจารณาหื้อดีนะ คุณป้อ 21 แม่ 12 แล้วละคนบางคนเนี่ย แต๊บ่แต๊ล่ะ บางคนว่าหื้อป้อหื้อแม่ บางคนว่าหื้อป้อหื้อแม่ ป้อแม่กิ๋นเหล้ากิ๋นยา ว่าหื้อป้อ ลูกบ่ดีนี่นะ ป้อมันบ่ดี ป้อมันกิ๋นเหล้า แม่มันกิ๋นยา นี่ เป๋นตั๋วอย่างบ่ดีของลูกของเต้า คนเฮามักจะอู้อย่างเงี้ย อี่ป้อเขา แต๊บ่แต๊ล่ะ แต่ตึงวันตึงวันนี่นะ ลูกหลานอี่แม่อี่ป้อเขาเสียคน บ่ใจ้เสียกับป้อกับแม่ มันเป๋นใยตุ๊ถึงอู้กำนี้ เพราะตุ๊เอาประสบก๋ารณ์ชีวิตของตั๋วเก่า มาอู้หื้อฟัง เจื้อก็ต๋าม บ่เจื้อก็ต๋าม แม่ตุ๊ต๋ายเมื่อปี๋ 03 อี่แม่นี่หนังสือตั๋วบ่ฮู้เลยนะ แม่ตุ๊นี่นะ อี่ป้อต๋าย 25 อี่ป้อนี่จบประมาณ ป.2 หรือ ป.3 นี่แหละ เปิ้นต๋าย บ่มีตี้ดินแม้แต่นิ้วเดียว มีสมบัติหยังหื้อลูกเต้า แต่หื้อจีวิตจิตใจ๋ตั้งแต่หัวเถิงตี๋น ตี๋นเถิงหัว บ่ได้อวดตั๋ว ตึงวันตึงวันทำไมตุ๊ตั๋วนี้อู้ได้ไปเปือง อี่ป้อก่อนจะต๋ายนะ ต๋ายกับเหล้านะอี่ป้อ ป้อตุ๊นี่นะ ตุ๊ยังอุ้มอยู่นะ ขอกิ๋นเหล้ากับตุ๊แหมสองตอง ตุ๊ยังเอาหื้อเลย แล้วเขาว่า อ้าว ไปเอาเหล้าหื้อเปิ้น ก็เปิ้นปอจะต๋ายหั้นละ ขอกิ๋นสองตองบ่หื้อกะ แล้วมึงจะหื้อเมื่อใด ก้อยเอาไปก๊อกร้อง อ้าว อี่ป้อมักจะเหล้าอ่ะ กิ๋นได้บ่ได้ เอ๊ะ มันไปได้หยัง มันบ่ได้ อี่ป้อต๋ายกับเหล้า เฮาตึงยอมฮับ วันค่ำ วันค่ำ ก็จะบ่ได้ เฮาต้องว่าหยังหื้อป้อเฮาหรอก เพราะหยัง เปิ้นกิ๋นเหล้าเลี้ยงลูกได้แปดคนนะอี่ป้อ ลูกยังบ่ต๋าย เอ้า ต่อไปจะไปฮ้องเน่อ กลุ่มแม่บ้านเฮานะ ไอ้เพลงปูนาขาเป๋นั่น จะไปฮ้อง เฮาตึงบ่เจื้อ มันเป๋นใยเฮาบ่เจื้อ ก็เฮาฮู้ตั๋วเฮาอะ ป้อเฮากิ๋นเหล้า แม่เฮาหนังสือตั๋วบ่ฮู้ ตึงวันนี้นะ อาจ๋ารย์ด็อกเตอร์ ผมจะอู้อวดตั๋วนะ เฮาอู้ได้สี่ภาษาก่อนนะแม่เนี่ย หันเฮาป๊อกล็อก ป๊อกล็อก แบลมแตมแจ๊ะนี่นะ โหดแท้กะ อวดตั๋วไป อีน้อยมึงเบ้อเอาไผ ก็อู้ได้แต๊ มึงอู้ได้ก่อ แต่ว่าอู้อวดตั๋ว เนาะ ก็เฮาอู้ได้แต๊อะ เฮาอู้ได้หยัง นึ่ง กำยอง นะ สี่ภาษาก็ลก สอง กำไทย นี่ สาม กำเมือง นี่ สี่ ภาษาจีน ภาษาจีนเฮาเนี่ยมันจะอวดตั๋วเฮาได้ เฮาอู้ภาษาจีนได้ ปี้น้อง ปูติวฮูลาน นี่ ใผได้พ่องนั่งในนี่ ใผอู้ภาษาจีนได้พ่อง ลองยกมือ บ่ได้สักคนเหรอ น้อยได้ก่อลูก ถามอีน้อยนะ ได้ก่อลูก โอ้ มึงได้กำเดียวอะ ได้ก็บอกไอ้นี่ น้อยตุ๊ลุงจะสอน ภาษาจีนสอนกำเดียวอะ ง่าย ปูติวฮูลาน มันทับศัพท์ แปลว่า ปู่ติ้วหูหลาน ก็มึงฟังหื้อดีกับ ปู่ติ้วหูหลาน ฮะ เออ ปู่ติ้วหูหลาน มันบ่ยาก ก็สี่ภาษาแล้วเหรอ ก็บ่ได้อวดตั๋ว บ้านคนเฮาเนี่ยจะอู้ได้ไปเปืองอะหยังก็จ้างเต๊อะ ว่าดีแต๊ อี่แม่อี่ป้อเอ้ย มันต้องหาประสบการณ์ชีวิต อ่ะ บ่แล้วบ่หาย เนี่ย เปิ้นว่ากุนป้อกุนแม่ บ้านเฮาบ่โต้ษป้อโต้ษแม่ ไอ้เพลงปูนาขาเป เออ ขาเก ขาเกนี่นะ บอกว่าป้อแม่มันบ่ดี ลูกมันบ่ดี สำหรับอาตมา อาตมาบ่เจื้อ เพราะอะหยัง ประสบการณ์ชีวิตอะ คนเฮาว่าหื้อป้อหื้อแม่อะหยัง ปูเนี่ย ใผเกยแกะต๊องมันพ่อง เฮาแกะมาปุ๊บ มันตึงยั่วยั่วตั้งแต่มันอยู่ในต๊องแม่ละ มันตึงยั่วยั่วแล้ว ของเฮามันบ่ใจ้ฟ้อนเล็บออกมาหรอก เฮ้อ จ้าตึงนง ทก ทก มันบ่ใจ้ลูก กว่ามันจะเป๋นคนขึ้นมาได้ ปะน้อ ปี้น้อง แวะ แวะ แวะอยู่ฮะ แล้วปูเนี่ยมันตึงกดอะ แล้วก็ไปเปรียบเทียบ ป้อแม่มันบ่ดี ว่าหื้อเปิ้น อย่างว่าเนี่ย บางคนป้อแม่เป๋นตาสีตาสา ปี้น้อง ลูกยังจบเพียงปริญญาโท ปริญญาเอกปู้น อย่างเฮานี่เถิงเฮาจบปริญญาตรีก็จ้างเต๊อะ เฮาบ่ได้เป๋นด็อกเตอร์หรอก แต่เฮาก็ฮู้ เออ เฮากำลังจะไปต่อโท เฮากำลังจะไปต่อโท อาจ๋ารย์ พอดีมันโทบ่ติด ก่ำลังยกขึ้นมา กรุณาเติมเงิน เออ บ่มีสตางค์เลย บ่ได้โทรสักกำ ขอโทษที แล้วอี่แม่ลองกึ๊ดอะ บางคนป้อแม่เป๋นครูบาอาจ๋ารย์ ลูกยังเฮียนหนังสือบ่จบอะ อี่ป้อเขาสังเกตผ่อเต๊อะ บางคนป้อแม่เป๋นทหารตำรวจ ลูกยังเป๋นโร้เป๋นภาย บางคนป้อแม่กิ๋นเหล้ากิ๋นยา ลูกบ่กิ๋นก็มี บางคนลูกกิ๋นเหล้ากิ๋นยา ป้อแม่เป๋นคนศีลคนธรรมก็มี ไปว่าหื้อป้อหื้อแม่เจ็บช้ำน้ำใจ๋ พระพุทธเจ้าสอนว่า สูงสุดของความเป๋นคนคืออี่ป้อกับอี่แม่ ถามตุ๊ ตุ๊ไปส่งเสริมอี่ป้ออี่แม่กิ๋นเหล้า เฮาบ่ส่งเสริม อี่ป้ออี่แม่กิ๋นเหล้ามาสมัยเมื่อบ่มีอี่เฮาละลูกอี่แม่ อี่ป้อเขาลองกึ๊ดอะ สมัยเมื่อบ่ได้กั๋นเป๋นกู้ผัวตั๋วเมีย เปิ้นกิ๋นมาเมินแล้วอะ แล้วบางคนไปห้ามเปิ้นนี่หยัง อย่างว่านะ เพลงปูนาขาเก เฮาเลยบ่เจื้อ อันเพลงนี่นะ มันแต่งเอาม่วน อันนี้ยังบ่เต้าใดนะ เพลงนี่นะ คนแต่ก่อนนี่เปิ้นแต่งม่วน ออกไปปู๊นหันเดือนขึ้น ดูสินั่นพระจันทร์สวยเด่นดุจวันเพ็ญสวยเด่นงามตา ที่กลางจันทร์นั้นโบราณว่า ยายกับตาทำนาสองคน อิ แม่นก่ออี่ป้อว่า เออ ออกไปก๋างโต้งกา โอ้ หันเข้านาเกี่ยวกา มองท้องนาเมื่อข้านาเกี่ยว ดูดเดี่ยวเปรี้ยวส่วง ฟังแล้วมันซึ้งเหรอ มีความหมายหมด รับรองเฮาบ่นอกเรื่อง ไปแอ่วในสวนดอก หันดอกไม้ขึ้นกา เนี่ยพี่น้อง ชมผากาจ๋ำปาจ๋ำปี ฮะ กุหลาบราตรีพระมอนอังกาบทางกรรณิการ์ ฟังม่วนก่อ แม่ญิงงามกา ผู้หญิงที่สวยอย่างคุณทำบุญไปด้วยอะไร เปิ้นถามอะ อยู่บ้านนอกบ้านนา แจ้งบ่แจ้งมา แบกไถเหีย จูงควายเหีย รุ่งอรุณยามเช้า แล้วลุกทุ่งมุ่งสู่ท้องนา มันเจ็บช้ำน้ำใจ๋ตรงไหน ลองกึ๊ดใจ๋ผ่อหื้อดีเต๊อะ แล้วละอ่อนบ่าเดี่ยวมันได้ก่อ ฮ้องเพลงอย่างคนเป๋นหืดอะ อันแม่บ้านก็ตวยกั๋นไปนะ ไปเที่ยวกั๋นไหม จะพาไปกิ๋นตับ ตับ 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 อยู่ฮะ ก็สูคนยังใหญ่อะ ยังมานั่งเพ่ หัวอยู่ป๊น มาเปาะเกาะกลุ่มลุมลากั๋นอยู่เพ่กะ เพลงนี่น่ะ บ่ใจ้ใค่ว่า มันมีอยู่สองเพลง สามเพลงตี้มันปอมีความหมายนะอี่ป้อ โอ้ เพลงเจียงฮายเฮาก็มี ลูกสาวเจียงฮายก็มี กว๊านพะเยาก็มีเหรอ อ๋อ เปิ้นมีความหมายอะ กว๊านพะเยาอะ ลองกึ๊ดผ่อหื้อดีนะ คนแต่ก่อนเปิ้นมีความหมาย ฟังม่วน ไปเจียงใหม่ก็ขึ้นดอยสุเทพปู๊น โอ้ เวียงพิงค์ดังเวียงสวรรค์ แม้แต่ขี่รถต๋ามถนนนี่ก็มีความหมาย ใช้รถใช้ถนนทุกคนควรอย่าประมาท หันก่อ แม้นใครพลั้งพลาดอาจตายได้ทุกเวลา เปิ้นบอกเปิ้นสอนคน แล้วละอ่อนบ่าเดี่ยวมันสนใจ๋ก่อ แล้วเพลงบ่าเดี่ยวมันฟังบ่ค่อยฮู้เรื่องนะ บางอย่างนะ อย่างเพลงไอ้เนี่ย ปิดไฟใส่กลอนน่ะ อันปิดไฟแล้วใส่กลอนนี่มันปอเต้าใด แต่เขียนจดหมายสู้มืดนี่กะ ไฟก็บ่เปิด เตียนก็บ่ตามอะ แล้วมันเขียนได้อย่างใด มันเป๋นหลานหลวงปู่หล้ากะต๋ามันติ๊บอะ หึ อะหยังหน่อย ก็แต๊กอะ เฮาก็มากึ๊ดใจ๋ก่อ มันมีแหมเพลง สังข์ทอง สีใส ปะโถ ดัง แต่งเพลงหยังก่อ นิ่งหน่อง ใผเกยได้ยินหน่อง นิ่งหน่อง นิ่งหน่อง มันหันแม่ญิงเตียวมาหั้นคน มันก็จี๊เลย นิ่งหน่อง แสดงว่าอี่น้อยนั้นจื้อนิ่งหน่อง มันก็ นิ่งหน่อง นิ่งหน่อง นวลน้องนั้นมาเมื่อไหร่ ทำไมไม่ทักไม่ทาย หรือจำไม่ได้ว่าฉันชื่อนิ้งหน่อง ใผจื้อนิ้งหน่อง อ๋อ อี่ป้อ บ่มีใผอู้น่ะ แล้วมันก็ใผจื้อนิ้งหน่อง อ๋อ ก็มันหันคนเตียวมา มันก็นิ่งหน่อง นิ่งหน่อง แล้วใผจื้อนิ้งหน่อง ก็แสดงว่ามันน่ะก็จื้อนิ้งหน่อง แล้วไม่ว่าใหญ่ สมมุติหันแม่ญิงมา อี่แก้ว อี่แก้ว มึงไปไหนมา หรือจำไม่ได้ว่าฉันชื่ออี่แก้ว เอ๊ะ มันบ่ใจ้ สุรพลผิดกับเมียมัน แต่งเพลงลืมกึ๊ด ราชาเพลงลูกทุ่ง ผิดกับเมียหยัง เมียจ๋าหันหลังฟังผัวสักนิด แสดงว่าเมียมันก่ำลังผ่อหน้ามัน มันเลยจ๋ำเมียมันเบนหลังต่ำไม่พอกู แล้วมันจะฮู้เรื่องไงก่อ เนี่ยเปิ้นบอกว่า คนแต่ก่อนคนเนี่ย แล้วบางคนว่า เฮ้ย ตุ๊เจ้า ตุ๊เจ้านี่ฮ้องเพลง เอาเต๊อะ ถามครูบาอาจ๋ารย์เต๊อะ มันแค่มาลาบ่ได้นะ อ่ะเนาะ เออ ศีลข้อ 8 เนาะอาจ๋ารย์เนาะ ขับร้องประโคมดนตรี โอ้ย แม่เอ๋ย มันบ่ใจ้ปาราชิก เฮาเตศน์หื้ออี่แม่เขาฟัง ใค่หื้อคนเข้าใจ๋ ยังบ่ใจ้เตศน์หื้อจบบ่ดาย ความสุขอี่แม่เขาเกิดขึ้น เถิงเฮาจะผิดนิดๆ หน่อยๆ บ่าฮ้าย บ่าดี้เฮายอมฮับผิด เฮาต้องยอมฮับหรอ ว่าตุ๊เจ้าฮ้องเพลงอะ แม่น ก็เฮาก็ต้องปฏิเสธอะ ก็มันแม่นแต๊อะ เฮาใหญ่ๆ เฮามายกตั๋วอย่างหื้อ แล้วบ่าเดี่ยวละอ่อนบ่าเดี่ยวมันบ่สนใจ๋หยัง ก็ยังว่านะ เพลงป้อเพลงแม่ไปได้หยัง แล้วไม่ตอบแตนบุญคุณป้อแม่ได้อย่างใด ยิ่งจ๊อยก็บ่ได้ละ ละอ่อนเดี่ยวนี้นะเนี่ย ปี้น้อง สร้างตี้อยู่อาศัย ตอบแตนบุญคุณป้อแม่พ่องกา บางคนมันบ่สนใจ๋ก็ยังว่านะ เลี้ยงป้อเลี้ยงแม่ได้ก็เมาก็ผ่อกับสมบัติภัตตาฐานนะ มันบ่ได้หยังสักอย่าง คุณป้อ 21 เป๋นอย่างใด บุญญาปาละพระป้อปิต๋า มีเต้าได้จ๋าได้ชั่วโมงกับ 15 นาทีละ ป้อบอก ชั่วโมงกับ 15 แล้วนะ เพราะปกตินี่เฮาถ้าเลยชั่วโมงเฮาจะคิดสองแรงก่อนนะ เพราะว่ามัน ก๋านทำงานนี่มันมานอกเวลา มันไก๋ล่วงเวลาโลด พาร์ทไทม์จ้ะ ฟังอีกหน้อยนี่ว่าจะเดือดร้อน มีในสลุงมาละ เฮ้ย อุดม มันใหญ่ก็สลุง มึงไปปาก ได้ยินเสียงมดอีกหน้อย แกรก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  มึงบ่กึ๊ดหยัง มึงเอาเมาก็ผ่อสลุงอะเนาะ ก็เดี๋ยวปิ๊กไปมันนี่เล่าเขาของแต่มันเถอะ กำโบราณว่าใหญ่ คุณป้อ 21 คุณแม่ 12 บุญญาปาละพระป้อปิต๋า มีเต้าได้จ๋าฟังนะลูกเต้า ว่าบุญอี่ป้อล้นเหลือ เหนือกว่าพระเจ้า เป๋นฉัตรบังเงาห่มสัตว์ ป้อแม่เปรียบเหมือนต้นโพธิ์ กิ่งโตใบหนักนกหนูย่อมเข้ามานอน คุณป้อ 21 คุณแม่ 12 ปิต๋ามารดรเป๋นพระผู้สร้าง คะเนคุณเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ป้อก็ยอมปงก๋ายถวายชีวิต อยู่กับแม่เจ้ามารดา มีพยานฮักละบุตรตี้บุตรา ต่อไปนี่นะ ป้อจะต่อสู้เอาสะปะสะปันกู้อันปันเตื้อ เปื้อใผ เปื้อลูกเปื้อเต้าอะ แล้วลูกต่อสู้เปื้อป้อเปื้อแม่มีก่อ ยาก ยาก ป้อแม่หื้ออภัยลูกนะ เขาสุมาเต๊อะ อย่างว่าตะกี้อะ คนเฮาคิดนะต้าน คิดหื้อดีเต๊อะ ใผตี้บ่ปากฮ้อป้อแม่นี่นะ เฮาลองมานึกเถิงภาพว่า ถ้าวันนึ่งลูกเฮาบ่ตั๊กเฮาอะ ลูกเฮาบ่ปากฮ้อเฮา เหมือนเฮาบ่ปากฮ้ออี่แม่ อี่ป้อกับอี่แม่ ถามว่าเฮามีความสุขก่อต้าน มันบ่มีความสุขนะต้าน ต่อไปนี่นะ ป้อจะต่อสู้ภาระตังหลาย ป้อจะกอบกู้จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินภาระ แป๋งเผียงหัวบ้านจานก่อนเนี่ย ยามเมื่ออี่ป้อกับอี่แม่ตุ๊กข์ยังอยู่ตูบว่ามุงตอง ป้อก็เซาะเงินทองมาซื้อหลอนกระเบื้อง ความตุ๊กข์ตังหลาย ป้อจะปลดเปลื้องหื้อได้สบาย หายตุ๊กข์เลิกละเลิกหนีอบายมุข หวังหื้อลูกเต้าคนดี เจ้าลูกฮักละบุตราบุตรี เงินทองบ่มี อี่ป้อจะหามาหื้อ ฟังเมื่อใดก็ซึ้ง เจ้าลูกตี้ฮักบุตราบุตรี เงินทองบ่มี อี่ป้อจะหามาหื้อ จะนักๆ น้อยๆ มอกใดก็ตึงจะหามาหื้อลูกหื้อเต้า ได้ฮ่ำได้เฮียนหนังสือตึงวันตึงวัน บ่ย้อนใผ ก็บ่ย้อนขี้เหล้าหั้นกา บ่ย้อนขี้ยาคนนั้นกา แล้วโยมตังหลายลองกึ๊ดผ่อหื้อดีเต๊อะ เงินทองบ่มี อี่ป้อจะหามาหื้อ ป้อขออย่าง ขออย่างเดียวลูกจะไปดื้อ อย่าเป๋นนักเลงเก่งฮ้าย ป้อแม่สอนหยังหื้อจ๋ำเอาไว้ จีวิตจะได้ตี้ค่า กั๋วอนาคตลูกมีปัญหา ผงขาวกัญชาสุราน้ำเหล้าน้ำบักเกวียน กับเข็มขี้เมี่ยงอันใดจะคมกั๋นแต๊ ของเบาๆ เฮาเอาบ่แป๊ ก็หยังตอบแตนบุญคุณน่ะ คือความอยากได้ไพมาร ขอบอกเอาไว้หื้อลูกอะ ได้จ๋ำมาหื้อพยายามทำดีเน่อเจ้า ความดีอี่ป้อนั่นนา มีหลายแบบเบ้า หื้อลูกจ๋ำเอาแบบเจื้อ หน้าตี้ปิต๋าห่วงหาฟักเฟื้อ บุตราลูกน้อยกู้คนนะ ป้อเปรียบเหมือนพระแพรราชปน เป๋นหัวหน้าคนกำนันแก่บ้าน ตำรวจทหาร ป้องกั๋นต่อต้านนะ บ่หื้อไพมารย่ำยุด เป๋นศาสดาสัมมาพระพุทธ จุงแขนลูกขึ้นไปบน ป้อเป๋นสะปะดูแล้วอะ สับสนนะ อุ้มข้ามสายชลทะเลใหญ่กว้าง ป้อนี้เปรียบเหมือนเสาเฮือนเสาบ้าน แม่ก็มาเป๋นตงแวงจ้วยยึด ป้อนี้เปรียบเหมือนแก้วสารพัดนึก ลูกนึกอยากได้อันใด เลือกกิ๋นเลือกใจ๊ได้ต๋ามเปิงใจ๋ อี่ป้อตุ๊กเปียงใดก็ทนเปื้อเจ้า อะ กึ๊ดใจ๋หื้อดีเต๊อะ อี่ป้อตุ๊กเปียงใดก็ทน นกหยังก่อ เขาขอกงมันยิงนกเก๊าตั๋วนี้วะ กู้ อย่า มันเดิ็กดีเนาะ เดิ็กมาม่านม้อยน้ำย้อยตี้หน้ากอนนา เดิ็กมาอ่อนจอนนาดาวหมองมนนาฟ้า มีในนี้หมดนี่ จะเอาหยังกับเฮา วันนั้นแม่อุ๊ยนะ เฮาไปจ้อยไอ้แม่นะ เออ เป๋นมะแลมแจมแจ๊ะ อี่บ่ะ กำแต๊บ่มี เฮาว่าต๋ามใจ๋อี่แม่ได้ ว่าหยังต๋ามใจ๋ ถ้าเฮาบ่สนใจ๋สักอย่าง เอ๊ะ เดี๋ยวเฮาก็จะเมือละ เอ๊ะ แล้วโยมตังหลายเหรอ ลองกึ๊ดหื้อดีนะ อี่ป้อตุ๊กเปียงใดก็ทนเปื้อเจ้า ว่าใผเกยหันป้อตุ๊กป้อยากกับลูกกับเต้าพ่อง หลังสู้ฟ้าหน้าสู้ดิน อันใผก็จ้างเต๊อะ หันป้อแม่ตุ๊กๆ ยากๆ บ่ดีรังเกียจป้อแม่ตั๋วเก่านะ บางคนลูกเต้าสูมา ด้วยความเคารพ แต่งตั๋วอย่างนางงามอะ อี่แม่สิ้นจะนุ่งป้อมหมี ผ้าครัวจะนุ่งจะย้องป้อมหมีอะ แล้วยังบ่กึ๊ดเถิงเปิ้นพ่อง เฮาเคารพโยมนะ แต่เฮาฮัก เฮาบ่ใค่หื้อลูกเต้าเนี่ยทำหยังกับป้อกับแม่ บางคนอู้แล่งหน้ามันจะต๋าย แล่งหน้าใหญ่ ถ้าคนหลายๆ อู้ดิ่งนี่ ใค่ได้หยังก็บอกได้แม่ เอ๊ะ อี่แม่ก็หมูนึกว่ามันจะหื้อแต๊ อ๋อ ให้อินดูแจ้งบ่แจ้งมา มันก่ำลังจะไปกาด น้อยมึงจะไปกาดก๋า แม่อะหยัง อัน มึงจะไปกาดนัดขอผ่อผ้าตวบหื้อแม่สักผืนนะ มันเข้าหน้าหนาวละ อบต. จะมาแจก โด ก็หื้อรอ อบต. ก่อนน่ะ แล้ว อบต. เปิ้นบ่ใจ้นับได้นับแจกลูกเนาะ เปิ้นใก้หมดวาระก่อนลูก เปิ้นจะแจก ก็เปิ้นบ่ใจ้แจกก่อนลูก เออ เข้าดูฮ้อนเนาะ แล้วโยมตังหลายลองกึ๊ด เออ อันหมออี อบต. ก็ อบต. อี ไหนๆ มึงไปก็ผ่อสิ้นนี่เสมอนะ เอ๊ะ อี่แม่นี่นะ บ่ได้หยังเอาหยัง บ่ได้ผ้าตวบเอาสิ้น อะหยังก็เจ้า อะหยังก็เจ้า ลูกเป๋นสี่เป๋นห้า โอ้ มึงไปอู้หยังใหญ่อะ ก็แต๊ก่ะ ปี๋แล้วก็ซื้อผืน มีไหนล่ะ วะ ก็ปี๋แล้วแล้วอะ ผืน 65 บาทอะ มึงบ่กึ๊ดอะ อี่แม่ก็เปาะๆ น้อย กูบ่เอาหยังสักอย่าง ผ้าตวบกูก็บ่ห่ม สิ้นกูก็บ่นุ่ง กูบ่เกยขอหยังกับมึง มึงเป๋นคนเสนอ เจ้าว่าเมื่อใด ก็มึงว่าตะวาแล้ว เอ้า เจ้าว่าตะวา เจ้าบ่ได้ว่าวันนี้ ก็กูไปฮู้ใหญ่ว่ามึงจะหื้อกูเมื่อใดอะ เปาะๆ บ่ได้ก็บ่ได้ กูบ่เอาหยังกับมึงสักอย่าง ต่างคนต่างอยู่ ต่างคนต่างไป ตั้งแต่ป้อมึงต๋ายละนี่นะ อู้กั๋นซื่อๆ มึงได้เงินสมาชิกไปกี่แสน มึงหื้อกูกี่บาท หืม กูก็บ่ใจ้ได้หยังลูก อู้ไปอู้มา มึงก็บอกว่าเงินสมาชิก มึงเป๋นคนออก มึงก็เอาหมดอะ บ่ได้หยัง กูก็จะบ่เอา มึงบ่ต้องอู้หยังบ่ล้ำเหลือ กูบ่ใจ้ได้หรอก มึงเป๋นคนอู้คนเดียวอะ ก็มึงบ่อู้ กูจะบ่ขอ ล้ำเหลือไปอะ ไปว่าสักเตื้อ แต๊ลูก เอ้ย ก็ใหญ่บ่ล้ำเหลือ ตึงวันนี้กูซอกกิ๋นคนเดียวกูตลอดอะ มึงมาอยู่กับลูกกับผัวมึงพุ้น ลูกก็อบได้ อี่แม่ แม่ยี่หยังอั้นน่ะ เออ กูได้อู้เอี้ย มึงบ่ใจ้ฮักกู กูมันมีหยัง มึงถึงฮัก มึงไปฮักป้อผัวแม่ผัวมึง ป้อกูหมดอะ อี่แม่คือเจ้าใหญ่ บ่ต้องใหญ่สักอย่างอะ มึงฮักกูก่อ โอ้ แม่เป๋นเจ้าเป๋นใหญ่บ่ฮัก ไหนๆ มึงไปกาดซื้อเมี่ยงหื้อกูกำปะ อี่บ่า เอาตังค์มา อี่บ่า เฮาก็นึกว่าจะ เอ้ย ก็กูบ่มีอะ บ่มี บ่ต้องกิ๋นหน่อยแม่ มันบ่ใจ้อิ่มตังค์เก้า เออ บ่ได้กิ๋น อี่แม่ก็ซวมไปซวมมาได้ตังค์ 10 กำยื่นหื้อ กำ 12 ก่อนเนาะ บ่าเดี่ยวนี้นะ มัน 2 บาท แล้วฮักเปิ้นตี้ไหน หือ ฮักป้อฮักแม่แต๊ก่อ นะปี้น้อง ป้อแม่สอนลูกสอนเต้าดีขนาดน่ะ บุญศรีรัตนังเปิ้นก็สอนโล ลูกจ้า ลูกจ๋า ก้อยไหลเข้ามาหาป้อก่อนจะไปเฮียนต่อ อี่ป้อขอสอนสักกำเนี่ย อี่ป้อสอนไว้หื้อลูกได้จืดได้จ๋ำ สิ่งบ่ควรดีทำหื้อลูกได้จ๋ำได้อ่านเนี่ย ไปอยู่บ้านเจ้าบ้านพัก มันซ้ำไก๋หูไก๋ต๋า หมั่นฮ่ำเฮียนศึกษา เอาใบปริญญามาฝากแม่ป้อ ฟังแล้วมันซึ้งเหรอ เฮาจะเอาหยังมาฝากอี่แม่อี่ป้อ ตึงวันเนี่ย อู้กั๋นซื่อบ่แล้วหมาย เฮาเสียคน บ่ใจ้เสียกับป้อกับแม่ เฮาเสียกับคนอื่นตังนั้นน่ะ ตะกี้อู้กับคณะกรรมการสี่ห้าคนนะ เขาถามว่าอี่ป้อเขากิ๋นเหล้าก็จ้าง อี่แม่เขากิ๋นเหล้าก็จ้าง บ่เกยเอาหื้อลูกกิ๋นหรอก ลูกอี่ป้อเขากิ๋นตึงวัน ใผเอาหื้อ เปื้อนมันเอาหื้อ มันอวดเปื้อนมันปู้น มันบ่ได้อวดอี่ป้ออี่แม่ เพราะอาตมาถึงบอกว่า ว่าหยังหื้อป้อหื้อแม่ต้องกึ๊ดพิจารณาพ่อง บางคนมันพิจารณาหน้าหลังสักอย่างอะ เนี่ย บ่แล้วหมาย ห้าข้อก็หาได้ข้อเดียว ดูเปิด ชั่วโมงเกิ่งละ เอาข้อเดียวปอน้อยเฮ้ย อันแหมสี่ข้อขอแหม 4 ปี๋เด้อเฮ้ย ปี๋ละข้อปะ หลวงป้ออี่ป้อว่าแล้วกำสลุงปิ๊กอี่ว่ะ น้อยมึงปัญญาอ่อนเน่อ อันใดปอนั้นเด้อเฮ้ย กำสลุงปิ๊กเหียเปิ้น ถ้าโยมตังหลายว่าดีแต๊ เนี่ยอาตมาว่ามนุษย์คนเฮามีหยังสักอย่าง ผ่อป้อผ่อแม่ได้ เนี่ยเปิ้นบอกว่า ปี้น้องตังหลาย บ่แล้วบ่หาย นึ่ง ต้องสร้างตี้อยู่อาศัย เนาะ สอง สร้างหยัง สร้างศาสนาพระพุทธเจ้า นี่ ศาสนาพระพุทธเจ้าหยัง เป๋นคริสต์สร้างโบสถ์คริสต์ เป๋นอิสลามสร้างสุเหร่า เฮาเป๋นชาวพุทธสร้างวัดสร้างวา อนุรักษ์ไว้ ปี้น้องตังหลาย คนรุ่นไอ้น้อยปู้น เจ้นลูกเจ้นหลานปู้น อันหมู่เฮาแต๊ก็ว่ากั๋นซื่อๆ เนาะ ว่าบ่ใจ้ว่าหื้อใผไม้ใก้ฟัง รุ่นลูกรุ่นหลานเฮามาปู้นก่ะ ไม่ได้สืบทอดเจตนารมณ์อะ เหมือนกับท่านอาจ๋ารย์ท่านพระครูภาวนาอันโสภิตอะ เปิ้นจะสร้างพระอะ ปี้น้องตังหลาย ในใบเปิ้นเขียนว่าใย เปิ้นว่าหื้อชนรุ่นหลังอย่างได้ผ่อได้กอย อย่างน้อยตี้สุดปี้น้องเป๋นศรีของจังหวัดพะเยาอะ โดยเฉพาะบ้านต่อมดงเฮานี่ สร้างไว้อะหยัง ปี้น้อง บ่สร้างก็ได้ อันตุ๊นะ บ่ต้องเยียะหยังก็จ้างก็ได้ ขอมีบาทแก่นเดียวเที่ยวทั่วไทยอะ ก็แต๊ก่ะ ขอมีบาทแก่นเดียวมันตึงได้กิ๋น บ้านใผหื้อป้อหื้อแม่ สร้างหื้อป้อหื้อแม่ตวย หื้ออี่ป้ออี่แม่ได้มาบริจาค ได้จ้วยได้เหลือพ่องก่ะ ขอจะไปหื้อมันเป๋นก๋องข้าวน้อยฆ่าแม่เต๊อะ เฮาก็ฮู้อยู่ลูก ก๋องข้าวน้อยฆ่าแม่มันเป๋นใย โขดหื้ออี่แม่น้อยเดียวบ่ได้ อี่แม่เยียะกิ๋นมาหื้อ เออ เอาก๋องข้าวมาน้อยเดียว โขดหื้อเปิ้นได้อี้บ่ได้อะ ปี้น้องตังหลายลองกึ๊ดเต๊อะ แล้วเปิ้นต๋ายเส้นจะฮู้บุญคุณของป้อของแม่ไปได้ใด อี่แม่เอาข้าวมาส่งหื้อ จ่มหื้ออี่แม่ ข้าวตะเอี้ยปอกิ๋นก่ะ ปอฮักเลือดว่ะ อี่แม่ว่ากิ๋นไปก่อนลูก บ่ต้องปา โขดหื้อแม่ ลากไถมาบุบแม่มันอะ แม่มันล่นอะ ล่นไปตังคันนา พอไล่ตวยบุบแม่มันต๋ายกำคันนา อย่างเขียดจะบอกหื้อฟัง บุบปุ๊บเนี่ยแม่ เอาไถฟาดแม่มันนะ แม่มันต๋ายปุ๊บ อวบคันนา เลือดนี่นะ โอ้โห เต็มก๋างโต้งก๋างนา เฮาก็บ่หันนะ เปิ้นเล่ามาอย่างเงี้ย เดี๋ยวจะว่าเฮาหัน เฮ้ย ป้อกึ๊ดแล้วก็แต๊ก่อ อ้อ ก็มันเลยมีเพลงอะ พอกินข้าวอิ่มเลยรู้ดีชั่วอะ เหลียวมองดูแม่ตัว โทษทูลหัวของลูกมันสิ้นใจอะ อนุสาวรีย์อยู่ตี้จังหวัดยโสธร ไปผ่อเน่อ มีสองอัน เจดีย์มีสองอัน อันนั้นแม่ เจดีย์แม่กับลูก ไอ้ตี้ฆ่าแม่มันนั่นแหละ บอกหื้อฟัง พอกิ๋นข้าวอิ่มฮู้ดีฮู้ชั่ว ฮู้บุญคุณของป้อของแม่ต๋อนเปิ้นใก้จะต๋ายอะ ฮู้เยียะหยังเฮาก่อนะ ต๋อนเป๋นคนยังบ่ฮู้ จ่มๆ เดือดๆ มันจะต๋าย อ้อ บ่แล้วบ่หาย กึ๊ดหื้อดีนะ มีแหมอันนึ่ง ดาวลูกไก่อะ ไก่ ดาวลูกไก่เนี่ย มันจะเล่ายาวไป ขอตัดบทง่าย อี่แม่เขาก็ฮู้อยู่ ปู่เศรษฐีเนี่ยมันจะฆ่าแม่มัน ฆ่าแม่ไก่อะ ไก่น้อยตึงเจ็ดตั๋วมา ได้ยิน อันอี่แม่มันได้ยินเข้าใจ๋ว่าปู่เศรษฐีจะฆ่ามันพูกพระเจ้าอะ มันก็ มันใหญ่ก็จังเงี้ย วันพูกนี้ต๋ายแน่ ก็เลยฮ้องลูกมา ลูก ลูกมานี่ก่อน เจ็ดตั๋วมาหยัง วันพูกแม่ต๋ายแล้วเน่อ ว่ะ โอ้ แม่ไปอู้อย่างนั้นน่ะ เออ ต๋ายแน่ ต๋ายแน่ๆ เท่านี้ต้องต๋ายแน่ๆ บ่มีตางแก้ ต้องต๋ายแน่ๆ คราวนี้ ยังว่า เนี่ยใหญ่ดี ปู่เศรษฐีจะฆ่าอี่แม่ อี่แม่ยังบ่หนีฮะ กูจะหนีไปไหน มันเป๋นกรรมเป๋นเวร จ้างมันเต๊อะลูกเหย แต่ขอหื้อลูกเจ็ดตั๋วนี้ฮักกั๋นแป้งกั๋น ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ บ่ดีตัดก้อมสินเปียง ก่อนปี้ว่าแล้วน้องว่าแล้ว อย่าไปเถียงกั๋นเน่อ ตัดก้อมสินเปียงได้หยังพ่องเจ้า ขอหื้ออันฮักกั๋นแป้งกั๋นเน่อ ไอ้ตั๋วใหญ่สายสวัสดิ์ตั๋วเป๋นอ้ายนะ ก็สอนๆ น้องๆ ว่าอันน้องๆ เนี่ยก็ฮักหื้ออ้ายเน่อ นับถืออ้ายเหมือนป้อเหมือนแม่เน่อ นี่ จะไปผิดเถียงหัวกั๋น วันพูกอี่แม่ต๋ายละ ตกมาเจ๊ามา ปะต๊อ ปู่เศรษฐีย่ำคอไก่อะ ดิ้นพ่อมๆ อันลูกแวดไปแวดมาไห้จบๆ เจ็บๆ นี่ใหญ่จะจ้วยแม่หยังก็บ่ได้สักอย่าง บอกหื้อนางเศรษฐีดังไฟต้มน้ำฮ้อนน่ะ เดือดบัวๆ เอาไก่ลงลวก เอาไก่ลงลวกปุ๊บใส่ขนเปิ้นปี้น้อง แล้วบอกหื้อนางเศรษฐี เอ้า ยกหม้อออก ยกหม้อออกเสร็จเรียบร้อยแล้วนะปี้น้อง เอาไก่ลนน่ะ ขนอ่อนน่ะ ไก่น้อยตึงเจ็ดตั๋ว แวดไปแวดมา จิ๊บจิ๊บจ๊อบจ๊อบ อ้ายมันเลยถามน้องมันว่า ใผฮักอี่แม่พ่อง แหมหกตั๋วบอกฮักก่ะ แม่ตั๋วกำฮัก เอาอี้บ่ เฮากระโดดเข้ากองไฟบ่ บ่มีใผขัดสักคนนะ เจ็ดตั๋วเลยโดดเข้ากองไฟ ต๋ายต๋ามแม่ไก่ดังกล่าว เอาล่ะ ด้วยอานิสงส์ใจประเสริฐ ลูกไปเกิดเป๋นดาวอยู่บนฟ้า ดาวลูกไก่ ดาวลูกไก่ บนฟ้าปู๊น ดาวีไก่น้อยนะก้า นั่นแหละ ดาวลูกไก่ ป้อน้อง คนไทยฮ้องดาวลูกไก่หรอ ดาวีไก่น้อยนั่น แล้วเฮาอะ เฮาฮักป้อฮักแม่แต๊ก่อ อันปากฮักอะ แต่ใจ๋บางคนบ่ฮัก เวลาเผาศพอี่ป้ออี่แม่ มีก่อลูกคนใด ว่าซื่อๆ บ่ใจ้ใค่ว่า ขอโต้ษเต๊อะ บ่ต้องว่าคนอื่น แม้แต่เฮาก็จ้างเต๊อะ เฮาใหญ่ กระโดดเข้ากองไฟ ต๋ายต๋ามอี่ป้อดังกล่าว เอ๊ะ ด้วยอานิสงส์ใจประเสริฐ ลูกเลยไปเกิดเป๋น อปต. เอ๊ะ มันบ่ใจ้หรอก แนวสร้างศาสนาพุทธเจ้า เอาป้อเอาแม่มาสร้าง สร้างหยัง สตางค์บริจาค นี่ เปิ้นปู๋จาเตียนกั๋นตี้หั้น สืบจะต๋าตั๋วเก่า ซื้อกิ๋นอย่างอื่นสูยังซื้อได้ สืบจะต๋าตั๋วเก่าเนี่ย ปี้น้องตังหลายยังบ่ทำ สะเดาะเคราะห์ สืบจะต๋าฮับโจ้ค เขียนจื้อเข้าใส่ จุดเข้าใส่ จุดเตียนปู๋จาตั๋วเก่า หื้อตั๋วได้ป๊นเคราะห์ป๊นนาม บ่ทำ ชุดเต้าใดอะ 39 โอ๊ย แป๋ง แล้วสูซื้อกิ๋นอย่างอื่น 3 ขวด 100 อะ สูยังบ่จบ กิ๋นแล้วมันบ่ใจ้ปกติโล ต๋าปึ๊กปึ๊กซึก เรื่องจบ สูยังบ่เกิด ปู๋จาตั๋วเก่าอะ อันของหมู่นี้บ่ใจ้ว่าอันนี้นะ เจื้อก็ต๋าม เจื้อก็ต๋าม ปู๋จาเคราะห์ ปู๋จา อัน ปี้น้องสะเดาะเคราะห์สะเดาะภัยตั๋วเก่า บ่ใค่ทำ นี่ นะ อาตมาถึงบอกว่า เยียะหยังหื้อเยียะแต๊ๆ ก็เปื้อตั๋วเก่าพ่องกะ อันส่งป้อส่งแม่มา แล้วมีลูกคนใด ปู๋จาเตียนไปหื้ออี่แม่ หื้ออี่ป้อ ไปได้อยู่ดีมีสุข มีก่อ บ่มีค่ะ นอกจากอี่แม่ตึงอี่ป้อเนาะ กุ้ยปู๋จาเตียนหื้อลูก เอามาเสร็จ ปู๋จาก็เขียนเรื่องกำ อันนี้ของอี่น้อยมัน นี่ผัวมัน นี่ลูกมันเน่อ แล้วของตั๋วบ่มี มีก้าลูก มีก้าผัว มีก้าเมีย ไปนั่งปู๋จาปู๊น นั่นคือป้อกับแม่ ความฮัก เลือดของเปิ้น แล้วคนเฮาฮักป้อฮักแม่ก่อ เนี่ย ศาสนาพุทธเจ้าเลยสอนคน พุทธเจ้าสอนว่าความกตัญญูฮู้คุณเนี่ยสำคัญ ข้อตี้สาม เปิ้นบอกว่าเวลาสร้างขอหื้อสร้างอย่าง สร้างต่อไป สอตี้สาม หื้อสร้างโฮงเฮียน โฮงเฮียนเป๋นสถานตี้ศึกษา บางคนบางท่านเดี๋ยวบ่สนใจ๋หยังสักอย่าง เฮาได้จบมายังบ่จ้วยกั๋นทะนุบำรุงโฮงเฮียนของเฮา ปี้น้องตังหลาย บางครั้งบางคราวคนบ่สนใจ๋นะ ละอ่อนมันเลยหนีเข้าไปเฮียนตี้มันเจริญเจริญเนี่ย เพราะอะหยัง ปี้น้องตังหลายก็ต้องกึ๊ดพิจารณาผ่อหื้อดี ต้องสร้างโฮงเฮียนสถานศึกษา ข้อตี้สี่ สร้างอะหยัง หื้อสร้างบ้านหลังสุดท้าย ฮ้องป่าเหี้ยวป่าจ๊า สร้างเต๊อะ ยากดีมีจ๋นไปหั้นหมด อย่างอาจ๋ารย์ด็อกเตอร์ว่าตะกี้ อาตมาภาพบ่ได้อยู่วัด เพราะอยู่ในป่าเหี้ยวแต๊ๆ แต่เป๋นป่าเหี้ยวเก่า เพิกนึ่งเปิ้นยังเผาศพอยู่ เวลาเปิ้นเผาศพนะ อี่แม่ เฮาไปยืนผ่อหรอก เฮายืนผ่อ เฮามาป๋งอนิจจังอยู่อย่างนึ่ง คือความบ่จีรังยั่งยืนของมนุษย์ เกิดแก่เจ็บต๋าย คุณจะมีเงินมอกใด มีเงินมอกใด จะมีเกียรติมอกใด บ่มีเกียรติมอกใด จะงามมอกใด บ่งามมอกใด ก้อนไฟติดตึ้งๆ นะ มันก็ตึงบ่งามสักอย่างอะ อันต๋อนไปมีก่าเกียรติอะ ปะตะแห่แหนแต่ก็ แน่ๆๆ เด้งๆ ก็เดี๋ยวขอเจิญท่านผู้มีเกียรติถ่ายรูป ขอเจิญท่านผู้มีเกียรติวางผ้ามหาบังสุกุล ขอเจิญท่านนายก ท่านกำนัน ท่านประธานสภา ประธานผู้สูงอายุ วางผ้ามหาบังสุกุล เนื่องจากผ้ามีผืนเดียว ก๋ำคนแจ่ง เห็นเหรอ เฮาบ่ใจ้ใค่ว่าหรอก ไอ้ ถามนี่แต๊ ไอ้ น้ำต๋าตกอะหยังนะ อ๋อ อินดู เอากล้องถ่ายไอ้นี่ไว้ น้ำต๋าไอ้นี่ตก น้อยป้อยิ่งไห้ ป้อก็อุ๊ยเนี่ย ป้อกะ อ๋อ น้อย ป้อยิ่งไห้อะ น้อย ยิ่งผ่อป้อฮะ น้อย ลูก อี่ป้อไห้อะลูก เจ็ดน้ำต๋าหื้อป้ออะลูก เจ็ดน้ำต๋าหื้อป้อแหละ เอาผ้าหั้นเจ็ดอะลูก อ๋อ อินดู ป้อยิ่งไห้กึ๊ดนักเว้ย ที่ไปเก๋าหัวอะหยัง แล้วบ่ใจ้ปิ๊กไปไหม้ ป้อไห้หยัง ที่เปิ้นถามนะ เปิ้นย่อมไห้เลย แล้วโยมตังหลายว่าดีแต๊ นี่คือคุณป้อคุณแม่ สร้างบ้านหลังสุดท้าย ก็คือป่าเหี้ยวป่าจ๊า ข้อตี้ห้า สร้างหยัง สร้างความสามัคคีในหมู่ในคณะ ความสามัคคีตึงดีนักหนา เกาะกลุ่มลุมลาปากั๋นเตื่อมตุ้ม งานหนักงานเบาเท่าอบอุ้ม เป๋นหมู่เป๋นจุมกำเดียวมันก็แล้ว สร้างหยังปี้น้อง จะไปสร้างความแตกแยกซึ่งกั๋นและกั๋น อันใดก็จ้างตี้มันแตกแยกซึ่งกั๋นและกั๋นนะ หื้อย้างเต๊อะ ตะกี้อาตมาอู้กับกรรมก๋านสี่ห้าคน บ่ใจ้เตศน์ อาตมาบอกว่าคนเฮาเหมือนกั๋น คนเฮาผิดหัวกั๋นก็จ้างเต๊อะ ถ้ามันบ่ยอมกั๋น มันบ่จบสักเตื้อ มันต้องยอมเหียคน เฮาตึงวันเฮาบ่เป๋นเจ้าอาวาสนะ มียศถาบรรดาศักดิ์หยัง เฮาอู้ว่าเฮาบ่เป๋นใหญ่ บ่เป๋นใหญ่ เฮาบ่เป๋นเจ้าอาวาส ขอสุมาเต๊อะ บ่ได้ว่าหื้อใผ เฮาบ่เป๋นเจ้าอาวาสตึงวันนี้นะปี้น้อง เพราะหยังเฮาถึงบ่เป๋น บางสิ่งบางอย่างเฮาฮับบ่ได้ เพราะว่าหยังถึงฮับบ่ได้ปี้น้อง บางทีบางครั้งบางคราวก็ลำบาก เฮาเลยหลบเหีย หลบไปเหียก็คือบ่ต้องเถียงกั๋น กรรมก๋านบางตี้มันยุ่ง มันวุ่นวาย มันปั๊ดเต๊าะ อะหยังมีตี้เขาวันมัด แล้ววัดมันยังมานอนสักคืนนะ บ่ใจ้นี่นะ กรรมก๋านนี่เปิ้นดีก่ะ แล้วเฮาก็เลยตัดปัญหาอะ บ่หื้อผิดหัวกั๋นดีกว่า ไปอะ เหมือนผัวกับเมียนะ ก็เถียงกั๋นบ่ฮู้จักแล้วนะ มันตึงบ่จบ ก็บ่เมียย้าง ก็ผัวย้าง หื้อย้างเหียคน ป่อยมันว่าคนเดียว จ๋มแอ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 ม ก็เลยมีเรื่องเล่าต่อไปว่าแหมหน้อย ขอสุมาเต๊อะ จะจบละ ผัวกับเมียผิดหัวกั๋น จะหื้ออู้ก่อ จะหื้ออู้ก่อ น้อย หื้อตุ๊ลุงอู้ก่อน้อย หื้ออู้ก่อ หื้ออู้เนาะ เฮาว่ากั๋นเนาะ อนุญาตแล้วเนาะ บ่ต้องถ่ายตุ๊ลุงเนาะ ข้อสุดท้าย เพราะว่าอู้เต๊อะ ผัวเมียผิดหัวกั๋น ผัวมันกิ๋นเหล้าเข้าบ้านมา เมียมันด่า ฮักเหล้าตึงวันตึงวัน บ่ห้าปักบ่ห้ากิ๋นเลย แล้วแต่ก่อนกูกิ๋นมันยังบ่ได้ อันนั้นแต่ก่อน นี่มันบ่าเดี่ยว จังบอกอะ ฮักเหล้าตึงวันตึงวันนะ ขอหื้อเป๋นอันมะเร็งตับอะ ขอหื้อเป๋นตับแข็งอี้ต๋ายสักวันอะ เล่นก๋านพนัน หื้อตำรวจยับ สูบบุหรี่ก็หื้อมันเป๋นมะเร็ง มึงจะด่ากูหยัง กูผัวมึงนะ ฮะ ก็เมียคิง ล้ำไปลูก สาธุ สาธุ ขอหื้อต๋ายเต๊อะ ขอหื้อเป๋นมะเร็งเต๊อะ มึงบ่ดีแจ้งกูนะ ถึงจะแจ้ง มึงยังบ่กึ๊ดเถิงตั๋วมึงพ่อง ยังหยัง มึงอะ บุหรี่ก็บ่สูบ เหล้าก็บ่กิ๋น ก๋านพนันก็บ่เล่น แล้วมึงยังเป๋นมะเร็งเต้านม หึ ก็ว่าเมียก็อดได้ ไอ้วอก คิงยังบ่ฮู้ตั๋วคิงเต๊อะกะ ยังหยัง ก็ตี้ฮาเป๋นมะเร็งเต้านมย้อนคิงอะ ก็หยังอ่ะ คิงคากเลือดบุหรี่แล้วคิงมา บ่าวอกเอ้ย ของอี้มันซึมมายา ว่า คิงต้องรับผิดชอบ ว่า อี่ป้อนะจ๋ำเฮาอู้ เฮาว่าเฮาจะบ่อู้ละ แล้วโยมตังหลายลองกึ๊ด คนเฮาขอเต๊อะ นั่นหยังหื้อเนี่ยแต๊ๆ เต๊อะ อันเรื่องเหล้าเรื่องยานี่เฮาตึงบ่โต้ษใผ อี่ป้ออยากกิ๋นกิ๋น อี่แม่อยากกิ๋นกิ๋น ถามว่าตุ๊ห้ามก่อ เฮาบ่ห้าม ถามเฮาส่งเสริมก่อ เฮาบ่ส่งเสริม ก็อย่างเฮาว่านะ เปิ้นกิ๋นมาตั้งแต่สมัยไหนล่ะ ลองกึ๊ดเต๊อะ อันป้ายนะเขียนไปเต๊อะ เขียนเต๊อะ ลดเหล้าเข้าพรรษานะ เขียนเต๊อะ บ่หื้อหมู่กิ๋นเหล้าเข้าวัดนี่นะ เฮาว่าถ้าบ่หื้อหมู่กิ๋นเหล้าเข้าวัดนะ บ่มีใผมาละวัด ปอยหลวงวัดไหนบ่มีคนกิ๋นเหล้าอะ บ้านต๋อมอี้ มันต้องมี มันเป๋นไปบ่ได้ อู้ได้แต่ทำบ่ได้ เพราะฉะนั้นปี้น้องตังหลาย อู้กั๋นซื่อๆ เนี่ย บ่ลับกั้งบางใบหยังสักอย่าง บ้านคนเฮาบ่ต้องไปว่าหยังหื้อป้อหื้อแม่เจ็บช้ำน้ำใจ๋ อันเรื่องผัวเรื่องเมียดีตังนั้น โยมตังหลาย ด้วยความเคารพ พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ ท่านอาจ๋ารย์ท่านพระครูโสภิตบุญญาคม ท่านอาจ๋ารย์ท่านพระครูภาวนาโสภิต แล้วพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ พระสังฆาธิการ พระเถรานุเถระ พระภิกษุสามเณร 42 รูป ตี้มาวันเนี้ย ขออนุโมทนาแต๊ๆ และขอสุมาอภัยด้วยกำอู้กำจ๋า กิริยามารยาท อาจจะบ่เรียบร้อยเหมือนพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ แต่ขอหื้ออี่แม่เข้าใจ๋ว่าตุ๊ทำเปื้ออี่แม่อี่ป้อ บ่ใจ้ทำเปื้อตุ๊ ใค่หื้อญาติโยมตังหลายมีความสุขนะ และขอสุมาอภัยกับต้านผู้มีเกียรติตังหลายตี้นั่งนี่ตวย อาตมาบ่มีเจตนาจะมาด่าคนนั้น จะมาว่าคนนี้ เจ็บช้ำน้ำใจ๋นั้น บ่ใจ้ความกึ๊ดของตุ๊เจ้าต๋นนี้ ตุ๊เจ้าต๋นนี้มีแต่จิตใจ๋ตี้อู้กั๋นซื่อๆ ออกจากใจ๋ไปอู้ แต่สำหรับคนตี้ฮับได้ก็ฮับ ฮับบ่ได้ก็แล้วไป แล้วถามว่านั่งในนี้ตึงหมดชอบตุ๊กา มันเป๋นไปบ่ได้ อันชอบก็มี บ่ชอบก็มี จะหื้อใหญ่ๆ ก็ขนาดผัวเมียอยู่ตวยกั๋น เอ้า มันยังบ่ชอบกั๋นก็มี ลูกเต้าเลี้ยงมันมาเป๋นสี่ห้าคน ปอจะต๋ายจาก มันยังบ่ชอบป้อกับแม่ แล้วเฮามันเป๋นใผ ก็ยังว่าเฮาไปเดี๋ยวมันตึงเล่า ก็เล่าเต๊อะ เฮาบ่เดือดร้อน ก็หื้อใหญ่ๆ อี่ป้อบ่หื้อเล่า ใหญ่ๆ ห้าม มึงจะไปเล่ามันเน่อ เออ หันตวยมันเลาะ ก็แล้วแต่ เฮาบ่ได้สนใจ๋ เฮาเตียวออกนี่ไป อี่แม่เขาฟังหื้อดีนะ เฮาบ่ได้กั๋นนะ แต่เฮาอู้ฟัง เฮาเตียวออกนี่ไป ถ้าอี่แม่เขาอู้ดีนะ เออ ไปไหนมาอี่แม่ เออ ตุ๊เจ้าไปฟังตุ๊เจ้าเตศน์ ตุ๊ไหน ตุ๊เจ้าแม่ริมตี้มาหัวแล้วนะกะ แล้วมันเป๋นใด เออ มันก็ดีเหมือนกั๋นลูก เนี่ย เออ คนยิ้มแย้มแจ่มใส อี่แม่ก็บ่เครียดหยังลูก เฮาก็เอาศีลธรรมมาอู้เหมือนกั๋นนะ ศีลห้าข้อนะ ความสามัคคี เนี่ยกะ ในหมู่ในคณะ เป๋นได้พ่องอะ ก็ดีนะแก เนี่ย เปิงอะ ตุ๊เจ้านิมนต์มา อันนี้ก็ม่วนไปแหมแบบ คนแหมคนเป๋นเกิ่งก๋าง เดินสายก๋าง แม่ไปไหนมา ไปตี้เปิ้นอันเข้ากรรมมากะ ตุ๊เจ้าไหนเตศน์อะ เจ้าแม่ริมอย่า เป๋นใย เออ ก็ธรรมดาแหละกะ ก็เหมือนตุ๊เจ้าเนี่ย แต่เปิ้นก็อันเตศน์ต๋ามแนวของเปิ้นนั่นน่ะ ม่วนว่ะ เออ ก็อันนั้นธรรมดาปกติ ปกติ อันนี้เป๋นก๋าง แต่ถ้าแหมกลุ่ม อี่แม่ไปไหนมา อ๋อ ไปเข้ากรรม ไปฟังตุ๊เจ้าเตศน์ เป๋นใยอะ เป๋นโรค เป๋นพายัง เป๋นหยังบ่ ปัจจัย ใจ้ เจ้า เจ้า ฮ้องเพลงเมียอันมัด มึงมา แล้วอี่แม่ยังบ่มา ก็กูนั่งตังหน้า กูลุกบ่ได้ มันจะว่าหื้อ มันปากบ่ดี มันบ่เหมือนเปิ้น แล้วถามว่า อี่แม่กับตุ๊ อี่ปี้กับตุ๊ อี่น้อยกับตุ๊ ใผตุ๊กข์ ตุ๊บ่ตุ๊กข์หยังสักอย่าง เพราะตุ๊บ่ฮับฮู้คนตุ๊กข์ เพราะฉะนั้นคนเฮาถ้าเฮากึ๊ดอย่าง เพราะว่าแค่กึ๊ดดีทำดี ตั้งใจ๋จะทำในสิ่งตี้ดี ความดีมันเกิดกับตั๋ว แต่ถ้าเฮากึ๊ดบ่ดี มันเข้าตั๋ว เหมือนคนกึ๊ดจะลักของกับคนจะหื้อ มันต่างกั๋นมากเลย คนจะหื้อนี่นะ เอาเก็บไปยื่นก็ได้ละอี่ป้อ แต่คนจะลักนี่กะ ใจ๋มันวุ่นวายหรอ วอกแวก วอกแวกมา แต่คนจะหื้อมันง่าย กำไป อ่ะ เนี่ย ก็แล้วแต่เล่าเต๊อะ เอามาฉน มันจะฮู้กั๋น โยมตังหลาย เพราะฉะนั้น สุมาอภัยเนาะ กำโบราณว่า กำอู้ผิดหู บ่สู้มวลมิตร ย่อมมีตั้วห้องสันดาน ถ้วยและจ๊อนมันมีสังขาร แต่มันมีวิญญาณ มันยังฮู้ถูกต้อง ฟาดฟอดกั๋นไป เสียงดังกิ่งก้อง แตกแหงตังในลั่นจัด เฮาปุถุชนคนเฮาเคร่งครัด ย่อมมีดังอั้นฉันใด กำอู้ผิดหูมันจ้องปอใจ๋ แต่หื้ออภัยกั๋นไว้เน่อเจ้า ปี้น้องตังหลาย ซึ่งวันนี้ป้อมีแม่เปี้ย วงศ์ปัญญา นายสิงห์คำ นางลำไย เด็กชายชัยชนะ วงศ์ปัญญา เปิ้นสละจตุปัจจัยไตยทาน พร้อมกับอี่แม่อี่ป้อเขา โอ้ เล็กๆ น้อยๆ มาบูชากัณฑ์เทศน์ ขออนุโมทนาความมีน้ำใจ๋ของญาติโยมตังหลาย ซึ่งหมู่เฮาหมู่ต้านตังหลายได้เข้าฮ่วมเข้ารุกขมูลกรรมกับพระเจ้าพระสงฆ์ ด้วยบุญด้วยกุศลตี้ต้านตังหลายได้กระทำไปในวันนี้ ก็จงปิปักษ์ฮักษาหื้อต้านตังหลายมีความสุขความเจริญ เหมือนกั๋นกู้คู่กู้คนเน่อ ปี้น้องตังหลาย เนตเตตัง ขิยาสัง วรรณวิเศษ เตศน์เมินเจ็บหลัง ฟังเมินเจ็บแอว ก็บังคมสมเร็จเสด็จ